定慧一體，毋是二。定是慧體，慧是定用。則慧之時，定在慧；則定之時，慧在定。若識此義，即是定慧等合。諸學道人莫言先定發慧，先慧發定個別，作處見者法有二相。口說善語，心中不善，空有定慧，定慧不等。若心口俱善，內外一如，定慧即等。自我修行不在於精，若精善後，即同迷人。不斷勝負，卻證我法，不離四相。定慧猶如火頂，猶如燈光，有燈即光，無燈即暗。燈是光之體，光是燈之用。名雖有二，體本同一。此定慧法，亦復如是。